สวัสดีจ้าพี่น้อง มากินยำ 30 กีบนะ สบายนางพี่น้อง มาเด้อ ชิมกัน มื้อนี้ต้มเอาจ้ะ ลวกมันเหนียว ต้มเอาซะเลย ปกติจะลวกกันแหละวะ ต้มจน ต้มจนเสียงยำบ่มีปุดๆ ละ โซ้ยอย่างเดียวจ้ะ จักสิเว้าหยัง ถ้าไปเว้ากันในไลฟ์สดเอาพี่น้อง ส้นก่อน จกเอาเส้นก่อนนะ แซ่บนัว สะใจบ่ บ่เหนียวซ้ำ มื้อนั้นลวกกินกับตำบักหุ่ง มันเหนียวพี่น้อง ก็เลยต้มเอามื้อนี้ ผักอันนี้ก็บ่มีรสชาติหยังพี่น้อง เวลามันถืกน้ำปลาดกปลาแดกปลาร้าเข้าไปมันคือแซ่บ บักแรดดิชนี่บางหน่วยยังเป็นกลิ่นหืนๆ แหน่จักหน่อยอยู่เด้ กลิ่นแบบคล้ายๆ ผักกาดหิน บางหน่วยก็จืดชืด คือหัวไชเท้าล่ะ ตระกูลเดียวกันเนาะ อันนั้นจะเผ็ด ต้องกินเป็นกาบจังซี่ ถ้าผู้ใดหัดกินใหม่จะไปกินได้จังซี่ เผ็ด มันจะตัน จ้มจ้น สดชื่น มีจนงอยโพนพี่น้อง แซ่บไปแล้วจ้ะ แซ่บนัวคือเก่า ขอบคุณทุกเมนต์ ทุกไลค์ ซับสไครบ์ และทุกกำลังใจด้วยจ้ะเด้อ คลิปนี้ไว้แค่นี้ พบกันคลิปหน้า สวัสดีจ้า เริ่มยอ